หมู่เจ้าเคยได้ยินเรื่องผีฟ้าบ่ ผีฟ้าบ่แม่นผีดิบ บ่แม่นผีตายโหง แต่เป็นผีที่คนอีสานเฮานี่ยำเกรงมาตั้งแต่ปู่ย่าตายาย เขาเว้ากันว่าผีฟ้าเป็นผีศักดิ์สิทธิ์อยู่เทิงฟ้าพู้นเด้ เป็นผีคุ้มครองคน คุ้มครองบ้าน คุ้มครองตระกูล บ้านใดมีผีฟ้า คนในบ้านสิเป็นหมอ เป็นคนรักษาคน เอิ้นว่าหมอผีฟ้า แต่ถ้าผู้ใดบ่ฮู้จักเคารพผีฟ้าก็สิให้โทษคือกัน ผมเคยได้ยินเรื่องหนึ่งที่ผู้เฒ่าเว้าสู่ฟัง มีพ่อใหญ่อันหนึ่งอยู่บ้านนอกคอกนานี่ล่ะ บ่เชื่อเรื่องผีฟ้า เห็นคนเข้าทรงกะหัวซา ว่าเป็นเรื่องงมงายหลอกลวง มื้อหนึ่งเขาทรงเมาเหล้ามา ย่างผ่านบ้านที่เพิ่นนับถือผีฟ้า ปากก็เว้าใส่ว่า ผีห่ามันหยัง บ่เห็นศักดิ์สิทธิ์ตรงใด พอเว้าจบ ลมก็พัดวูบเดียว ฟ้าผ่าเปรี้ยง เสียงดังสนั่น ทั้งที่บ่มีฝน ตั้งแต่มื้อนั้นมา พ่อใหญ่อันนี้ก็เริ่มป่วย หมอไปตรวจก็บ่พ้อหยัง กินข้าวก็บ่ได้ นอนก็บ่หลับ ฮ้องไห้ยามมื้อคืนคือคนถืกผีหลอกนี่ละ จนต้องให้ผู้เฒ่าผู้แก่เพิ่นพาไปหาหมอผีฟ้า พอถึงพิธี หมอผีฟ้าเพิ่นก็ทรงเสียงเปลี่ยน หน้าเปลี่ยน แล้วเว้าว่า มึงลบหลู่กู กูบ่ฆ่า แต่กูสิเฮ็ดให้มึงจำ หลังจากนั้นต้องขอขมา ต้องสาบานว่าสิเลิกเว้าดูหมิ่น พอพิธีเสร็จ อาการก็เริ่มค่อยๆ ดีขึ้น คือบ่มีหยังเกิดขึ้นนี่ละ แต่ว่าพ่อใหญ่อันนี้บ่กล้าเว้าลบหลู่ผีฟ้าอีกจักเทื่อเลย จนฮอดมื้อตายพู้นละ คิดว่า คนอีสานเฮาบ่ได้เชื่อว่าเพราะงมงาย แต่เชื่อเพราะว่าเคยเห็น ผีฟ้าอาจสิบ่ได้ทำร้ายผู้ใดก่อน แต่ถ้าเฮาบ่ให้เกียรติ บ่เคารพ ก็อย่าท้าทาย เพราะบางอย่างบ่เห็น บ่ได้แปลว่าบ่มี เป็นจั่งใดแหน่ครับ เรื่องผีฟ้า หมู่เจ้าเคยได้ยินบ่ มาแชร์ประสบการณ์ในคอมเมนต์ให้ฟังแหน่เด้อ